ইব্রাহিম খলিল আলাইহিস সালাম যে সমত আগুনর মাঝখানে ফরের, এই সমত আর আতর বাঁধাও নাই, ঠেঙর বাঁধাও নাই, বেগ্গিন খুলি গেইয়্যে, হনে খুলি দিয়্যে? এনে যে সমত আগুনর মাঝে ফইজ্যে, এই সমত স্বাভাবিকভাবে আগুনর মাঝে বরাবর দোনোয়ান কদম দিয়েরে খাড়া গেইয়্যে, থিয়াই গেইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। এবেলা স্বাভাবিকভাবে আগুন বাজের দে এডিল্যা ন লাগে। আগুন বাজিলে দুঁরে দুঁরে গইত্তো, উফ অইতো, হসাল্লা গইত্তো। স্বাভাবিকভাবে আগুনর মাঝেদি আঁডি আঁডি, আঁডি আঁডি, আঁডি আঁডি বাআদি নেইল্যে। বাআদি নেইল্যে, সাইয়েদেনা জিবরিল আলাইহিস সালামে এডিল্যা গরি অলি ফেলাইয়্যে। হুজুর, অনরে আগুনে হনডদি সেক লাগাই ন দিল, হনডদি ফুরি ন দিল, অনর শরীলর এক্কান লোম মোবারক ফুরা ন যায়। ঘটনা কি? আগুন জ্বলদ্দে দে দেইক্কিলাম, আগুন দ দ দ দ জ্বলদ্দে দেইক্কিলাম। অনে ফুরা কেন গেলেন, হনডদি অনত্তে আঘাত কেন লাগিল? তই জিবরিল আলাইহিস সালাম হদ্দে, খলিল আলাইহিস সালাম, ইব্রাহিম খলিল আলাইহিস সালাম হদ্দে, আগুনত্তে আঁরে ফুরিবার ক্ষমতা নাই কিয়া, আগুন অইয়্যে দে নার, আর আঁর হোয়ালত আছে দে নূর, আখেরি জামানার নবী। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। জিন্দাবাদ। উলামায়ে আহলে সুন্নাহ। জিন্দাবাদ। আখেরি জামানার নবীর নূর, নূরে মুহাম্মদী, আঁই ইব্রাহিম খলিল আলাইহিস সালামর হোয়ালর মধ্যে আমানত আছে। সুতরাং এই নূরুল্লাহ বেয়াদবি ন অইবাল্লাই আগুনরে আল্লায় সাবধান গরি দিয়্যে। কি হইয়্যে? قلنا يا نار كوني بردا وسلاما على إبراهيم. এই আগুন, তুই জ্বলর থাবি, মগর তোর তেজ বন্ধ গরি ফেলা, তোর তেজ ইয়ান ঠান্ডা গরি দিলাম আঁই খোদায়। কিল্লাই? আঁর নবীর সম্মানর লাই, নুরুন নবীর নুরর সম্মানর লাই। যদি তুই জ্বলস, তইলে তোরে জ্বালাই ফেলাইবো দে কিয়ামত পর্যন্তর লাই। তোরে জ্বালাই ফেলাইবো দে কিয়ামত পর্যন্তর লাই। কিয়া? তুই নুরুল্লাহ হনদিন ফরে আসতি ন। নুরর পাওয়ার বেশি, তেজ বেশি, আগুনর তেজ কম। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু আঁরার দেশত বউত মুলুই অলে পেপারর কোনা এক্কান নাড়ি ফেলাইতে শুধু, নারে নূর জ্বালাই ফেলার, নারে নূর জ্বালাই ফেলার, নারে নূর জ্বালাই ফেলার। নারে নূর জ্বলে না? আল্লাহ হদ্দে নার, তুই সাবধান অইতে হইদ্দে। তোরে জ্বালাই ফেলাইবো দে আঁর বন্ধু, খবরদার। তুই ঠান্ডা অই থাক। ওয়াইন্দে না মাইতো। বারদাও, তুই ঠান্ডা অই থাক। আগুন ঠান্ডা অইবি। এখনো পর্যন্ত এত নাই, এত গ্রামে গঞ্জে। বাড়ি বেয়াগ্গিন ওয়া ছনর ছানি, ছনর। টনিও নাই, ফাক্কাও নাই গ্রামত। ছন দিয়েরে ঘর চায়। এ ফারা দি অন লাগিলে, ওই ফারা দিয়েরে উঠি গিয়ে। এতাইন ঘর ফুত্তু। এই ঘর বেশাবেশি ফোরা গেলে দূরত্তুন দূরত্তুন মানুষ উজইতো। আবার শালাইন, উজো রে, উজো। ওরে ফলানা বড় বাড়ির মধ্যে ঘর ঠান্ডা অর, ঘর ঠান্ডা অর। ঘর ফোরা যার ইয়ান হইতো। এত হইতো তো ঘর ঠান্ডা অর। ফলানা বড় বাড়ির মধ্যে ঘর ঠান্ডা অর। কি চাইলে আবার শালাইন উজো না। ঘর ফোরা যার ইয়ান হইতো। ইন ফুরানা আলেম অলে কোরআন হাদিসত্তুন নেলাই নেলাই দিয়ে মাইনষরে। মাইনষে হোদা ইন অন্তরর মাঝে ধরি রাইক্কে। ইয়া লেখাপড়া বেশ গরি দিলে না ক্ষতি অইয়ে। ইয়া আলেম অলরে ন মানে, নিজর এলমে নিজে টিই ন ফারে, সুইচ গাড়ির ফানি যেন বলখত বলখত গরে, আঁরার ভাই অলর এলমে বলখত বলখত গরে। এহন ইন কুসংস্কার, ইন কুসংস্কার, ইন কুসংস্কার, ইন কুসংস্কার। শুধু কুসংস্কারর স্লোগান দেওয়ান আছে দে। কেন? ও, এখনো পর্যন্ত এই কোরআন শরীফর আয়াত ইবা ফরিয়েরে, কেউ ফরা গেলে যদি ফুঁ দে, ঠোঁট ঠোঁট বিলে হঅ, ঠোঁট ঠোঁট। কুলনা, আঁই খোদায় হইদ্দি, কুলনা, বে জমির শানিয়ে, আঁই হইদ্দে, ইয়া নারু, ওই আগুন, বারদাও, তুই ঠান্ডা অই যা, কুনি বারদাও, তুই ঠান্ডা অই যা। ওয়া সালামুন আলা ইব্রাহিম। আর ইব্রাহিম সালামত থাকক, আমানত থাকক, এক্কান লোমও তুই ন ফুরিস। ফুরিলে খবর আছে কিয়া? ইব্রাহিম খলিলরে স্পষ্ট গইল্লে খবর আছে। ওরে ইব্রাহিম খলিলর খোয়ালত আখেরি জমানার নবীর নূর ইয়ান আমানত আছে। এতাল্লা শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফন্দনামা উগ্গা কিতাব লিখি, ফন্দনামা। ইবা ওয়াহাবি অলরে বেশ ফরে। সুন্নি তুনো ওয়াহাবি বেশ ফরে। ফার্সি কিতাব। کہ لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. صلاة یا نار را گلزار کرد. আগুন কেনে গুলজার বাগান অই গেল, শান্তির বাগান। আগুন কেনে এত সুন্দর বাগান অই গেল। এই এন ফার্সি ভাষাত হদ্দে। কিন্তু কিল্লে বাগান অই গেল গই? নূরে মুহাম্মদীর খাতিরে। তইলে ইব্রাহিম খলিলুল্লাহ আঁর নবী ইবা রহমত অইয়ে না? আচ্ছা, রহমত। এডে হনো বেজাইল্লে আইস্যে নি? আঁর নাম উনিলে উদ্দা বেজাইল্লে আইস্তো না। ইতারা হইত ফারে। এরা বেগ্গুন আফন না। তে কিল্লে বাগান অই গেল? এই এন ন হঅ। এনে ফার্সি ফরে দে এডে। টানি টানি ফত্তে ফত্তে ঢুলতে ঢুলতে তলদি ছাড় গিয়ে গই। বনি ফুতাইন তলদি ছাড় গিয়ে গই। উদা ঢুলু দে। کہ لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. হেকমত বুঝা ফরিবো। তইলে আইজ উগ্গা হতা হদি হইলে, আঁর নবী, নবী অলর রহমত। সুবহানাল্লাহ ন হইলে? আঁর নবী, নবী অলর। তে ইব্রাহিম খলিল ইবা নবী আছিল না ন আছিল? এই, ইন বুঝন ফরিবো। নবীর তারিফ গরো, নবীর তারিফ গইল্লে আল্লাহ খুশি। নবীর তারিফ গরো। আঁর বইন ফুতাইনে নবীর তারিফ ন শিখে, নোয়াজর তারিফ শিখে, রোজার তারিফ শিখে, হজর তারিফ শিখে। কেনে রে? নামাজ ফরো, রোজা রাখো, আগদি ফিছদি ঢিলা গরো। হায়, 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 হায়। আইয়ো, কি হইতাম? আচ্ছা, এই দিলে রোড রুকে শুনো। এর ভিতরে হনিকে থেকে উডন গাড়ানো আছে। এই হুজুর লাই কি ওয়াজ গরি ফারি নে? আচ্ছা, বাজি হুনো। তাইলে ইব্রাহিম খলিল আলাইহিস সালামর বেটা সৈয়দনা ইসমাইল আলাইহিস সালাম, ইবা নবী ন আছিল? ওয়াজ ন মাতিলে ওয়াজ বন্ধ গরি দিবো। ইবা নবী ন আছিল নে? হক হতারে স্বীকৃতি দিয়ে সওয়াব ফাইবে। আঁই কি মিলাদুন্নবীর গোস্তরে তবরুক গরি ফাখানা হইলে? তই ন মাতি কা থাকো? যিয়ান হই ইয়ান স্বীকৃতি দিবা। মিলাদুন্নবীর তবরুক গরি ফাখানা হইলে, বেয়াগ্গুনে হদে ঠিক, ঠিক, হইয়্যে দে বউত আছে না না? ইসমাইল আলাইহিস সালাম লইয়ারে কাবা ঘর বাঁধিল। কাবা ঘর বাঁধতে সময় ইসমাইল আলাইহিস সালামে বাফরে সাহায্য গরেদ্দে, ফাত্তর ইন বুকুত লই লই আনি আনি দের। হত হতর ফাত্তর দেইক্কোনি, আল্লাহর ঘরর ফাত্তর ইন, এত এত। বেগ্গিন সমান গইজ্জে দে। এই যে, এই সমত হনো মেশিন ন আছিল, এই ফাত্তর কেনগরি সমান গইজ্জিল? তই ফোয়ায় আর আলগাই ন ফারেদ্দে। ফাত্তর এক্কানে হদ্দে, হুজুর, অনর ফোয়াত্তে অনরে আর উঅরে ফাত্তর তুলি দি ন ফারে। এবেলাত্তুন আঁই অনরে সাহায্য গইজ্জুম। মা ফাত্তরর জুবান ছুটি গিয়ে। হুজুর, আঁই অনরে সাহায্য গইজ্জুম। কেনগরি? হুজুর, আঁই লিফট বনি যাইয়ুম। অনে আঁর উত্তি ইবে, যেদ্দুর উঅরে যন ফরে এদ্দুর লই যাইয়ুম, যেদ্দুর নিচে আনন ফরে এদ্দুর লই আইস্যুম। তবে অনে আঁর গরত্তুন ফরি গেলে, অবুক আল্লাহর নবী ফরি গেলে, আঁই কি জোয়াব দিয়ুম? এতল্লাই আঁই মোমর ডইল্যা গলি যাইয়ুম, অনে আঁর ভিতরে ঠেং একবারে তোর ফইজ্জন্ত গলাই দিয়ো। সুবহানাল্লাহ। ইয়ান তোর ফইজ্জন্ত গলাই দিয়ে দে, ইয়ান আইজো ফইজ্জন্ত আল্লাহর ঘরর সাম্মদি আনা দিয়েরে ঘুরি রাইক্যে দে, আনা ভুতরে এডিক্যা ঠারি চাইলে দেখিবা দে, ইব্রাহিম খলিল আলাইহিস সালামর অনর লোম, লোম মানে কেশ, কেশ আইন হত্তর আছিল, এই কেশর ছবি ফইজ্জন্ত ফাত্তরত আইজো আছে। ইয়ান কাবা ঘর বাইনতে সাহায্য গইজ্জে দে। তাল্লা হদ্দে, ফাত্তর, তুই আঁর নবীরে কাবা ঘর বানতে সুন্দর সাহায্য গইজ্জুস দে। তুই কেনে নবীর লই বাজিলি? আঁই তোরে কিয়ামত ফইজ্জন্ত স্মরণীয় গরি রাইক্যুম। এহন কোরআন শরীফর আয়াত নাজিল অইয়ে, واتخذوا من مقام إبراهيم مصلى। ও তোঁয়ারা উমরা গইল্যে, হজ গইল্যে, এন্দি দুই রাকাত নামাজ মকাম ইব্রাহিমর ফিছদি ফরিবা, ফাত্তর ইয়ানর ফিছদি দুই রাকাত নামাজ ফরিবা, ওয়াজিব। উমরার লাইও ওয়াজিব, হজর লাইও ওয়াজিব। এন্দি ওয়াজিব তরক গইল্যে উমরা আদায় অইতো ন। ফরন ফরিবো দে মকাম ইব্রাহিমর ফিছদি। বড় গরি হঅ, সুবহানাল্লাহ। নবীর লই বাজিলি ফাত্তর দামি অই যাইবো। ইব্রাহিম, কাবা ঘর তো বাঁধি ফেলাইলে, এহন এক্কান ফরীক্ষা লইতে মনে হঅর। খলিলুল্লাহ মানি তোঁয়ার অন্তর ইয়ান খালি, আঁই খোদার লাই। আর হনকিয়ার জাগা আঁরে নাই। এনগরি তুই আঁরে দেইতারো দে, তোঁয়ার নাম অইয়ে দে ইব্রাহিম খলিলুল্লাহ। আচ্ছা, এহন তোঁয়ার ফরীক্ষা অইলদে, তোঁয়ার প্রিয় বস্তুরে নি চাই আঁই খোদার প্রেমর মাঝে কোরবান দি ফেলো। আর ইব্রাহিম খলিল আলাইহিস সালামে এজতেহাদ গরি চাদ্দে, প্রিয় বস্তু একমাত্র ফুক ছাড়া আর কেউ ন। বিলের মাঝে 10 দুল সম্পত্তি আছে। এই 10 দুল চাইলে চোখ ন ভরে। ঘরত আইয়েরে নিজর হইল্যার টুরা ফোয়া চাইলে মা বাবার চোখ ভরে। মা বাবার চোখ ঠান্ডা অয় দে ফুজ্জি চাইলে। আরে, এতল্লাই ঘরত আইয়েরে হয় দে, আঁর বাচ্চারে এক্কান এক্কে দঅ, আদর গরি, ননাই গরি। ফুজ্জি এন আদরর জিনিস মা বাবার লাই। তহন আঁর প্রিয় বস্তু অইলদে আঁর বেটা ইসমাইল। এলা সৈয়দনা ইসমাইলরে ডাকিয়েরে কোরত লই গিয়ে গই। অ ফুত, গত রাতিয়া খাবত দেইক্যি দি, তোঁয়ারে আল্লাহর রাস্তাত কোরবানি দি ফেলাই। আল্লাহরে রাজি গরিত ফারির ফুত, তোঁয়ারে কোরবানি দি। এহন দিয়ুম না ন দিয়ুম? তুঁই এক্কানা মতামত্তান আঁর হাছে পেশ গর। তোঁয়ার মতামত্তান আঁর হাছে পেশ গর। 7 বছইজ্জা ফোয়াত্তে মতামত তোয়াদ্দে কিয়া? ইবা তো নাবালক। হয় যে ইবা নাবালক অইলেও ইবা নবীর ছেলে নবী। বড় গরি হঅ। ইবা নবীর ছেলে। মতামত্তান পেশ গর। তই ফোয়ায় কি পেশ গইজ্জে? ইয়ান আল্লায় কোরআন শরীফত আনিয়েরে কিয়ামত ফইজ্জন্ত লাই সবক তৈয়ার গরি রাইক্কে। يا أبت افعل, ও আঁর বাপ, অনর হাম অনে গরি ফেলো। ما تؤمر, যিয়ান অনরে আল্লায় অর্ডার দিয়ে, ইয়ান অনে তাড়াতাড়ি গরি আদায় গরি ফেলো। ستجدني إن شاء الله من الصابرين. বাপ রে বাপ, আঁই সবর গইজ্জুম, ধৈর্য ধারণ গইজ্জুম, আঁই ধৈর্যশীল অইয়ুম, আর ঠেং লাইত্তাম ন, আঁই হল্লা লাইত্তাম ন, দরফর দফর আছাড় ফাছাড় হাইতাম ন। অ বাবা, অনে অনর হাম্মান খুব তাড়াতাড়ি গরি অনে আদায় গরি ফেলো। বড় গরি হঅ, সুবহানাল্লাহ।